তো ভাই, দেখতা পাররা আপনারা, আমি এখন ইলিশ মাছগুলা বাজরাম, আইয়া খাইবা। পদ্মার ইলিশর স্বাদ এখন সুরমা গাঙ্গো, সুরমা গাঙ্গো পারো। সো গাইস, দেখতা পাররা আপনারা, আমরা এই মাত্র পদ্মার ইলিশ আমরার আতো আইছে, আর একটু পরে পেটো যাইব গিয়া। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ার রহমতে আমিও ভালা আছি। সো গাইস, আজকে ভিডিওটা খুব একটা ইন্টারেস্টিং একটা video. So video skip করবা না, সম্পূর্ণ ভিডিও দেখবা A to Z। তো গাইস, আপনারা দেখতা পাররা এই মুহূর্তে আমি একটা রেস্টুরেন্টর সামনে আছি। রেস্টুরেন্টর নাম হইছে ক্যাফে 2000। সো আসলে আজকে ইনো আওয়ার একটা রিজন হইছে, আপনারা অনেকে অনেক কষ্ট করি চাঁদপুর যাইন, মাওয়াত যাইন ইলিশ মাছ খাওয়ার লাগিয়া। তো আশা করি আজকে এই ভিডিও দেখার পরে আপনারা আর চাঁদপুর মাওয়া যাওয়া লাগতো না, বাড়ির তলে বইয়া আপনারা চাঁদপুর মাওয়ার ইলিশ আপনারা খাইতা পারবা। তো দেখতা পাররা, এনে একটু পরে বাজা অইবো, আমরা একটা ইলিশ কিনছি এখান থাকিয়া। তো আমরা প্যাকেজ আকারে কিনছি বা সম্পূর্ণ এভরিথিং ডিটেলস আমি আপনারারে ভিডিওর মাঝে দিমু। আর এই রেস্টুরেন্টটা পড়ছে আমরার সিলেট হফার কুজারখোলা রোডর মার্কাজ পয়েন্টো পড়ছে রেস্টুরেন্টটা। মানে কাজীবাজার ব্রিজ ক্রস করিয়াও একটু সামনে আইলে দেখবা হাতর বাম সাইডে এই রেস্টুরেন্টটা পড়ছে। তো আর গাইস, অবশ্যই আপনারা যারা যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করি আপনারা বেল আইকনটা চাপতে ভুলবা না। আর অবশ্যই আপনারা ফেসবুক পেজটা ফলো করবা। আও। আর ওই সে রেস্টুরেন্টটা আপনারা দেখতা পাররা, খুব সুন্দর রেস্টুরেন্টর ভিতর। তো অবশ্যই আপনারা আইবা। আর আমরা কিতা কিতা কিনছি, তো আপনারারে একটু পরে দেখাই ভিডিও, সো লগে থাকউক্কা, দেখতে থাকউক্কা। সো গাইস, আপনারা দেখতা পাররা আমরা একটা ইলিশ মাছ কিনছি। আর আসলে ইনো প্যাকেজ হিসাব, per person package 350 টেকা করি পার পারসনর। তো একটা প্যাকেজর মাঝে থাকবো এক পিস ইলিশ, আলু ভর্তা থাকবো, সালাদ থাকবো, ডাইল থাকবো লগে, আর পিয়াজ ভাজি থাকবো, ওগুলা থাকবো পার পারসন। 350 টেকাও আছে, 450 টেকাও আছে। তো আমরা আসলে তিনজনে খাইতাম, যার কারণে আমরা একটা বড় ইলিশ কিনছি, মোটামুটি একটা মাঝারি সাইজর আর কি। তো এটা 400 গ্রাম হইছে, আর এটার দাম হইছে 900 টেকা। তো আমরা তিনজনে খাইমু, এটার লগে ভাত থাকবো, পিয়াজ থাকবো, সালাদ থাকবো, আলু ভর্তা থাকবো, ডাইল থাকবো, ওগুলাও আর কি। আর লগে থাকবো বেগুনি, I mean বেগুন আর কি তারা বাজিয়া দিবা। আর সবটা তো আপনারা ভিডিওর মাঝে দেখতাউ পাররা কিলা কিতা করা অর। তো গাইস, দেখতা পাররা আপনারা, আমি এখন ইলিশ মাছগুলা বাজরাম। আর অবশ্যই আপনারা আইবা, বন্ধু বান্ধব, আত্মীয় স্বজন যারা আছে, সবরে লইয়া আইবা, আইয়া খাইবা। পদ্মার ইলিশর স্বাদ এখন সুরমা গাঙ্গো, সুরমা গাঙ্গর পারো, সুরমা গাঙ্গর পারো বাড়ি। কমাই। বন্ধু, how you feeling? Good, feeling good. তো দেখতা পাররা গাইস, আসলে আমরার খুব ভালা লাগের। আর যদিও আসলে মাছ খাই না, মাছ খাওয়ার আসলে অভ্যাস নাই, কাটার লাগি ডরে খাই না, বাট আপনারারে দেখানির লাগিয়া জাস্ট আজকে যেটা কররাম। তো অবশ্যই আপনারা আইবা সবে, খাওয়া দাওয়া করবা। আর বিশেষ করিয়া পদ্মার স্বাদ এখন সুরমার পারো, অবশ্যই আপনারা আইবা আর এনজয় করবা, খাওয়া দাওয়া করবা আইয়া। ওয়াও গাইস, দেখতা পাররা বিগ সাইজর ইলিশ মাছ, পদ্মার ইলিশ এখন সিলেট, তাও সুরমার পারো। 17,000। না বে। না বে, এনা কি আমার 17,000। সো গাইস, দেখতা পাররা আপনারা, আমরা এই মাত্র পদ্মার ইলিশ আমরার আতো আইছে, আর একটু পরে পেটো যাইব গিয়া। তো লগে মরিচও আছে, আর এগুলো বেগুন ভাজিও আছে, আর এখানেও আছে আলু ভর্তা আর মরিচ ভর্তা। তো আর কিতা? ডাইল। তো মানে ইনো মোটামুটি চারি পাঁচটা আইটেম আছে, মাছ, আলু ভর্তা, মরিচ ভর্তা, ডাইল আছে। আপনারা দেখতা পাররা ভাত আছে এদিকে তিনটা। তো অ্যাকচুয়ালি আমরা আসলে এটা প্যাকেজ লইছি, প্যাকেজ আকারে লইছি। প্যাকেজ আকারে আমরা কয়শো গ্রাম মাছ নিছিলাম যেন ভাই? 400 গ্রাম মাছ কিনছি আমরা। কত দি? সপ্তাহে প্যাকেজে 900। সপ্তাহে প্যাকেজে 900 টাকা, 400 গ্রাম মাছ আর কি প্যাকেজে 900 টাকা দি আমরা কিনছি। তো আমরা এক প্যাকেজ মানে তিনজনে খাইরাম, তিনজনে তিনটা ভাত, মাছগুলা আর আলু ওগুলা আর কি। সো গাইস, দেখতা পাররা, তো আমরা আসলে এখন খাওয়াত বই গেছি। আর পদ্মার মাছ এখন সিলেট, আমি আবারও কইরাম, একটু পরে যাইব গি পেটো। আর আসলে গাইস, টেস্টটা আসলে খুব ভালা লাগের, যে আসলে ঘরো খাইলে এক লাখান লাগে, আর বারা খাইলে এক লাখান লাগে, কথা সত্য। তো ঘরো সবসময় তো খাওয়া হয়, বাট ঘরর লাখান টেস্ট ইখানো নাই, ইখানো অবশ্যই ডিফারেন্ট। আমার খুব ভালা লাগের, মানে পুরা লাগের, মানে পুরা মাছ বইয়া খাইরাম। গোসা আর গোসা। দেখলেন? হিসাব তো এমনিও গোসা থাকে। ভালা লাগে আসলে, আলু ভর্তাটা বেশি ভালা লাগে। আলু ভর্তা, পিয়াজ আর মরিচ আর বেগুনটা টেস্ট করি এখন দেখি। আচ্ছা, বাকি। কাঞ্চন। আর গাইজ, আসলে 1000 টেকার ভিতরে মাওয়ার পদ্মা ফিল লইছে বাড়ির তলে আর কি, একটাও। তো মানে 1000 টেকার ভিতরে খারাপ না, সবটা মোটামুটি আলহামদুলিল্লাহ ভালা অইছে, আমার ভালা লাগছে। আর বিশেষ করে আসলে সিলেটের বাইরে থেকে যারা সিলেট আসেন, সিলেট ট্রাভেল বা ট্যুরে আসেন, আমি আপনাদের সবাইকে বলবো অবশ্যই আপনারা আসবেন আমাদের এই জায়গায়, এসে আপনারা অবশ্যই এটা টেস্ট করে যাবেন, আশা করি ভালো লাগবে। সো গাইজ, আপনারা দেখতা পাররা, আমরা এখন খাওয়া দাওয়া শেষ করি লিছি। আর আসলে আমার কাছে মাছটা খুব স্বাদ লাগছে। বিশেষ করিয়া আমি আসলে প্রথম আসলে মাছ খাই না আমি, মাছ আছে আসলে আমি ফুল মাছটা খাওয়ার ট্রাই করছি। তো মাছটা আসলে আমার খুব ভালা লাগছে। আর তারার খাবারটাও আসলে খুব মানে একটা স্বাস্থ্যসম্মত খাবার, যেখানে আপনারা দেখতা পারছইন ভিডিওর মাঝে তারা আসলে সবটা গুড়িয়া রাখইন সুন্দর করিয়া, যাতে কোনো ধরনের বাইরে থেকে কোনো কিছু যাতে না পড়ে। তো আপনারা অবশ্যই আইবা, আইয়া খাওয়া দাওয়া করবা এখান থেকে, চাইলে আপনারা পার্সেলও নিতে পারবা। আপনার অত কাজে আমি পার্সেল লইছি, তো আসলে এগুলা আমরা খাইয়া রইছে, তিন মাস হলেও খাইতে পারে না, ও আর কি। আর গাইজ, অবশ্যই আপনারা যারা যারা আমার ভিডিওটা দেখরা, ভিডিওটা শেয়ার করবা, আপনারা শেয়ার করে সবাই দেখার সুযোগ করে দিবা। আর অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা, আসলে ব্লগ, আর অবশ্যই আপনারা আমার পেজটা ফলো করবা, আসলে ব্লগ, যেখানে প্রতিদিন আমার নতুন নতুন আমি আপডেট শেয়ার করি। আর বন্ধু, তোমার কেমন লাগছে মাছটা? আমরা তো খুব ভালা লাগছে। ইয়া তো আমরা খুব ভালা লাগছে। ভালা লাগছে। ঢিলা। হ্যাঁ, পেট টাইট হয়ে গেছে। পেট ঢিলা হয়ে গেছে। আজকে আর খাওয়া লাগতো না এগুলো। সো গাইজ, ভালা থাকবা। আর রিসেন্টলি আসলে শীঘ্রই আমার 10-12টার ব্লগ এক লগে, আর তো অবশ্যই আপনারা আমার লগে সাপোর্ট করবা। আর নেক্সট ব্লগ কিতা কথা অবশ্যই আপনারা কমেন্টে জানাইবা। সো গাইজ, ভালা থাকবা, দেখা হবে next video, next topic. তো ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। আসসালামু আলাইকুম।